హాయ్, దిస్ ఈజ్ మహేంద్ర, ఫౌండర్ ఆఫ్ ఫ్యామిలీ ఫ్రూట్ బౌల్. సో ఈ ఫ్యామిలీ ఫ్రూట్ బౌల్ స్టార్ట్ చేయడానికి మెయిన్ రీజన్ ఏంటంటే మా వైఫ్ అండ్ మా పాప. మా వైఫ్ డైలీ లేవగానే ఆఫీస్కి వెళ్ళిపోతుంది అండ్ మా పాప డైలీ లేవగానే ప్లే స్కూల్కి వెళ్ళిపోతారు. సో వీళ్ళిద్దరికి ఫ్రూట్స్ అంటే చాలా ఇష్టం. సో వీళ్ళిద్దరి ఫ్రూట్స్ కట్ చేసుకోవడానికి టైం లేదు. సో నాకు టైం ఉండదు అంతా. సో ఈ టైంలో నేను ఏమైనా ఫ్రూట్ బౌల్ ఆప్షన్స్ ఉన్నాయా, ఏమైనా ఫ్రూట్స్ ఇలా కట్ చేసి ఇచ్చే ఆప్షన్స్ ఏమైనా ఉన్నాయా అని నేను సెట్ చేశాను. నాకేమీ గూగుల్లో ఎక్కడ కనిపించలేదు ఆప్షన్స్ ఉన్నట్టు. సో ఆ టైంలో నాకు ఒక ఐడియా వచ్చింది. మనకే కాదు, మనలాగా అవసరం వచ్చిన చాలా మంది ఉంటారు. ప్రెగ్నెంట్ లేడీస్ ఉంటారు, ఇలా ఐటీ ఎంప్లాయీస్ ఉంటారు, స్కూల్ పిల్లలు ఉంటారు. సో మనం స్టార్ట్ చేస్తే ఎలా ఉంటుంది అన్న ఐడియాలో నేను ఫ్యామిలీ ఫ్రూట్ బౌల్ స్టార్ట్ చేశాను. స్టార్ట్ చేసిన 20 days అలా మాకు చాలా తక్కువ కస్టమర్స్ ఉన్నారు. 20 days నుంచి మాకు వచ్చిన రిఫరల్స్ ద్వారా మంచిగా గ్రోత్ వచ్చింది, సక్సెస్ఫుల్ గా రన్ అవుతుంది. ఆన్ టైం డెలివరీ అండ్ ఫ్రీ హోమ్ డెలివరీ ప్రొవైడ్ చేస్తున్నాము. మన ఫ్యామిలీ ఫ్రూట్ బౌల్ మంత్లీ సబ్స్క్రిప్షన్ కోసం DM చేయండి ఆర్ బయోలో ఉన్న నెంబర్కి కాల్ చేయండి. థ్యాంక్ యూ.